𠊎兜都係流浪者，因為流浪，故所堅強；因為無土地，故所到哪位就係故鄉。生命就像春蠶，愛經過磨難，正能夠綻放光芒。每擺个機會都愛堅持，每隻个機會都係希望。就算流血，也愛忍耐。安危他日終須闖，甘苦來時愛共嘗。 茫茫天涯，風塵打滾心茫茫。人情長，腰斷絲裂，繁華落，恩怨了，冤親相惜，冤仇相訴，夜色夢過，夜色相過。天地間，共相望。 當命頭，知無？ 有叫，恩你係照顧个呢，毋好恁樣講啦。 若若地油，𠊎輸𠊎个土地，萬難照顧。 哎。有叫，𠊎有一個好東西，比酒、比煙草還較好哦。阿川，分佢。這係麼个呢？ 複塑膠。 月春。夫人當關心你啊，佢喊𠊎過來看你。大小姐染布个秘方，你查出來吂？ 有啦，𠊎查个。阿婉佢……啊？ 哦，毋係，大小姐染布仔無麼秘方啊，摎福生染坊个共樣共樣。 無可能啊！染坊个師傅吼，係試過咧，無特殊个秘方哦，係染毋出來啊！你盡好吼，遽遽查出大小姐个秘方，係無，夫人係毋會放你過。 𠊎知。阿伯，阿伯，仰仔啊？哈？ 仰仔，毋知仰仔恁昏啊？ 阿伯，𠊎兜無做仔，尞一下啦，好無？哈？ 做毋得啊！聽講愛出貨，𠊎摎佢煮忒。 毋好做仔啦！再恁仔下去，你早慢會無命賰啊，又做毋得啉啊。 阿曼姨，你講下好無？經過這條路，𠊎來做啦。 交分𠊎做，恁仔，你就做得偷𠊎秘方了，係無？ 莫亂講啊！ 𠊎也無亂講。婉啊，𠊎今晡日看著一個男仔人同若春偷偷一樹林項講秘方个事情。該男仔人就係該福生驗方个人。 該𠊎早就傳著了啊！該餔娘送佢來，就係想愛知𠊎爸有留麼个秘方分𠊎。 敢毋知還共佢留下來？做毋得，一定愛共佢送歸去！你走啦，歸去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 啦！ 仰仔仰仔，麼个事情哈？ 若春，係福生驗方人派來偷拿秘方个。 若春？ 𠊎無，佢逼𠊎，𠊎麼个就無講。 該偷到做麼个偷啉啊？ 𠊎係想𢯭手阿曼姨啊，佢食了無，阿曼姨一食就怕，也無還一輪。阿曼姨發病了，𠊎看了心肝就艱苦，𠊎一定愛好好照顧佢𢯭手阿曼姨啊！阿曼姨，你相信𠊎！ 𠊎知啦，𠊎知啦。 你講麼？阿婉發麼病？講啊！仰毋講話？有麼个𠊎毋知个？哈？你講啊！仰毋講？ 阿曼姨，佢毋肯𠊎講。 若春啊！ 哈？ 阿曼，阿曼，阿曼姨！ 阿曼，阿曼，阿曼，阿曼！先生，先生啊，𠊎餔娘仰仔？ 佢中毒，仰會拖到恁久正看呢？唉，𠊎這下只有開藥仔分佢食，食一日算一日。大家摎佢救出來，佢就毋講話了。昨晡日佢還在路項等𠊎轉屋。佢講佢想愛轉厥个山項。還有這錢係阿姆分佢个工錢，佢愛𠊎交分你。 𠊎哦，一聽著佢摎艷芳消忒，就知佢定著會恅著佢害𠊎發病个啦。仰會恁戇哦？若兜哦，去摎佢尋轉來啦！無這兜錢，佢愛仰仔過日仔啊？ 好啦，莫恁急，你先摎藥仔啉下去，等較好兜仔，𠊎就去尋佢轉來，哈？ 來。阿哥，阿哥，你遽遽來救𠊎春姊啊！啊？你遽遽來救佢啊！遽啊！ 喂！喂啊！ 你有啥事啊？會講起天書啊？ 喂！走開啊！走開啊！做麼个來這搶人？ 你出去服侍艷芳个時，佢死變做係若屋下人咧。你看清楚，這個年輕个賣身个，今晡日無摎人交出來，𠊎下山就報官，講你兜拐騙人口。 阿姨，你想愛个配方，配方分你，你存分𠊎。你肯毋肯就算了。係等𠊎死，就永遠就無可能了。夫人，恭喜你！停下來！夫人。準艷芳以前，到頭家風水前停一下，𠊎也應該去看佢咧。 𠊎知，夫人。在想麼个？ 𠊎想著該日，𠊎屎脣到細布床。林峰，早請你摎𠊎屎揇起來。 𠊎乜多謝該陣風，摎姻緣這兩隻字，送到𠊎這來。 莫噭啦，𠊎去幫你拿。好。心善，𠊎會保佑你，𠊎係毋會出去來騙你，哈。阿曼，痛起來，有較好咧？啊？欸，阿曼，阿曼，你愛哪啊？𠊎摎你共下去啊。阿曼，分𠊎摎你共下去好無？莫放𠊎一儕人啊！你放𠊎一儕人，𠊎自家愛仰般過日仔𠊎就毋知。莫放𠊎一儕人，分𠊎摎你共下去，好無？ 這个地方，淨𠊎一儕人做得去。一蕊花，愛等愛結晶，等水流到天頂去。水會流，情無託，今生今世，愛永在。萬啊，當多水上夢。萬啊，再喊若个名。一蕊花，帶等愛个情，𠊎个目汁已經燥。恁呢做麼个會死？做麼个會死啊？摎𠊎講，阿姆做麼个會死？你講啊！你講！好个哦，莫問了哦。 𠊎問你，阿姆死了，你做毋得知个，做麼个个？ 定釗，冷靜兜仔。 𠊎兜全就知阿姆仰仔死个。就會當你老弟哦！ 摎𠊎恬恬哦，毋使講，再講會傷哦！ 咦，莫恁譴啊！ 你摎𠊎打死，到時𠊎就做得去尋阿姆啊！你打！緊走。 你去。係蘿蔔粄，著無？ 頭下正做好个蘿蔔粄，燒久恁會皮。 就係蘿蔔粄，你看著哪，𠊎都鼻得著。 你每日都讀恁多个書，𠊎屋下个書全都會分你看忒了。 早就看忒了，有个書𠊎還看幾多。欸，你當下來裝地圖哦？ 係啊，𠊎一看著佢，𠊎就會想，這世界有幾大，有機會離開這，去美國看看啊，毋知有幾好。 好啊，該𠊎乜愛共下去。 有一日，𠊎定著愛去看看外背世界。欸，係月春姊欸。 係佢。 欸，你做麼个啊？ 去摎佢講話。 你毋好去啦，你無看著月春姊恁生氣哦，你莫去吵佢啦。 月春姊真个係當好个人，來𠊎屋下就恁多年，𠊎講麼个都無講，毋知佢在該想麼个。我當痛咧！ 你毋盼得啊？毋盼得就討佢啊！ 好啊，𠊎討佢，麼人討你啊？ 麼人會講？ 痛咧！欸，還係你想嫁別人？林英啊，這月春啊，又來了哦！ 林英，𠊎送遮來分你。 天時恁好，送麼个遮仔？ 怕等下就落雨啊，拿等啊。 好啊，好啊，好轉。 喲，林英啊，仰緊逐日哦？你个月春啊，送遮仔分厥意愛个人，仰緊逐日轉去呢？ 鐵頭哥，你仰恁樣講啊？ 𠊎哪有亂講呢？毋係送个遮仔來，就係送个綠豆湯來。林英啊，還煞猛兜仔，遽遽摎你月春啊，討轉去做餔娘咧。𠊎兜吼，等等食若个喜酒哦。來來來來來，天公啊，落水哦，月春妹送个遮仔分个我。 臭馬屁哦，你講話點係無？ 驚你見識係無？看你哦，看你講哦。欸，楊弟啊，接出來了。你想麼个呢？ 阿爸，𠊎在該想啊，恩俚摎月春姊同天阿哥講親好無？ 啊？ 你哦，還吂嫁人，就想做媒人啊？ 阿姆，本來就係啊，月春姊喜歡天阿哥，大家都知啊。佢來這恁久，佢兜又歇共下，還毋結婚做麼？ 你啊，恁樣个話你也講得出口？書啊都讀到哪去？你都恁無分寸个啊！ 唉，其實娘弟講个也無毋著啊。 唷，實在哦，你兩子哀吼，你係仰般做你个阿姆个啦？難怪啊，會教出這種妹仔呢。 男大當婚，女大當嫁呢。月春都毋會啊已久了，林芳啊，應該愛分佢一個名分正著，無該毋時會分人講閒話。 𫣆啊，行又正啊，哪使驚人講麼个閒話咯？毋過啊，名正言順啊，分月春一隻名分，這也係應該个啦。 阿爸阿姆，該你兜遽遽去摎月春姊講親啊！ 好啦好啦，你想麼个呢？又毋係愛嫁人。 來，食水啦。 好，多謝。 飯哦，𠊎屋下煮好咧，共下來食。 毋使啦，分兩公婆照顧恁多仔，這幾年啊，毋係兩儕摎地分分𠊎種，𠊎嘛毋知靠麼个過日咧。還有，廷任摎老貓个約到期咧，開始領錢咧。𠊎咧想，好摎地還分兩儕仔。 毋使恁計較啦，石圍牆係𫣆打拚出來个，飯也共樣啊。來，食茶。 林芳啊！杜先生！ 先生。 月春摎廷任啊？ 係啊，佢兩儕个年紀係差毋多，也到了應該愛分家个時節。雖然月春啊，一直就有照顧你兜，毋過啊，哎喲，還係無辦法啦，不如哦，就摎佢兩儕夾在共下啦。 這月春就無爺哀仔，𠊎看佢啊，就像自家妹一樣仔，愛佢做𠊎心臼，當然嘛好啊。毋過，還係愛看佢自家个意思，就無勉強佢啊。 該當然啦，這下秀和當得个問佢个意思。 來，食茶，食茶。 恁仔細。 月春啊，你試著廷任好無？𠊎意思係講哦，廷任對你好無？ 林芳嫂歸家人就對𠊎當好，廷任係無麼个摎𠊎講話，毋過𠊎知佢係盡關心𠊎个。 恁仔就好，恁仔就好。 阿姆，你遽遽問啊！ 你這細妹仔啊，莫搶著話無，恬恬啦。月春，𠊎就直接講了，𠊎兜大家吼，係當關心你下擺个日仔。若林芳嫂也希望你永久就係你屋个人。故所吼，佢想愛你做厥心臼。 月春姊，你仰毋講話啊？先生娘，𠊎早就當做自家係你屋人了。 阿姆，月春姊，你答應了係無？ 𠊎無愛。月春有哪毋好啊？無，該做麼个無啊？ 𠊎無想過愛討餔娘啊。 講該麼个話？你毋中意月春就算了，麼个安到毋想討餔娘啊？ 欸，林峰啊，𠊎來講，𠊎來講。第一啊，你試著月春係毋係一個做家个細妹？佢來若屋下就五六年了，做麼个吂走呢？ 𠊎乜對佢好啊。 哦，該月春對你啊，有好無啊？月春啊，留在若屋下，係報答若姆對佢个恩情啊。所以啊，佢對你兜一家大細就好。佢對林峰好，係摎佢當做阿爸；對廷昭好，係摎佢當做自家个老弟。毋過啊，佢對你个好，該係無共樣囉，該係男女之間个好啊。除非啊，你感覺月春這隻細妹啊，實在當得人惱哦，你啊絕對無法度摎佢行共下，係無吼？𠊎啊，係認為啊，你應該像一隻大人，做大人應該愛做个事情，分佢隻名分嘛，名正言順來照顧你兜一家大細。月春，你在這做麼个啊？ 𠊎到這輪若褲啊。廷一，有事哈？ 月春，杜先生摎𠊎爸有講著𫣆兩儕个事情。 先生娘乜摎𠊎講了。 哦，該就好。有一件事情，𠊎定著愛分你知。 哦。你還記得幾月底背繡花鞋無？ 記得啊，該擺過後，你就送𠊎一雙新鞋。 該隻繡花鞋，係秋妹个。秋妹係𠊎中意个人，毋過佢死，係𠊎害死。月春，秋妹在𠊎心底肚有一個位仔，就算𠊎摎你結親，𠊎也無法代佢，你知無？𠊎恁樣講，你還敢嫁𠊎係？放下，做得永久收起來。𠊎這生人做這雙烏布鞋。就做得了。月春啊，等下𠊎摎老爸跈該販叔去街項賣，較毋著正轉，吼。 嗯，好啊，該𠊎拿一領淨个衫分換。 哦。 廷義。 啊？仰仔？半年了啊，你又毋愛拆忒佢，你係毋係煩著麼个啊？ 毋係啦，溫兜个水較好拆啊。你看，恁隻字還敨著結。 哦，其他个順續拆拆。廷義啊，其他事情𠊎來，你去腦寮做事。 哦，該𠊎先去腦寮，等一下就無過來尋你了。 番薯賣啊忒，去買一下東西，𠊎就轉去。好。頭家。 有。 這還雞，𠊎拿來。 來哦，看覓哦，紅菜哦，足媠个哦！來哦，看覓哦，紅菜哦！來，看覓，看覓哦，姑娘看覓哦，足媠哦！買一隻哦，姑娘啊，足媠个哦！來哦，紅菜哦，紅菜哦！買一隻哦，姑娘啊，足媠个哦！來哦，紅菜哦，紅菜哦！來哦，紅菜哦，看覓哦，姑娘啊，這足媠个哦，買一隻哦！來哦，看覓哦，姑娘啊，買一隻哦，紅菜哦，紅菜哦，足媠个哦！水姑娘，這隻袂䆀哦！來哦，紅菜哦，紅菜哦，足媠哦！ 秋妹。輕聲一句，一句再會，辭別腳下个土地。無想頭擺，無講過去，假講忒多，單淨換到無做事。輕聲一句，有緣再會，漂洋過海千萬里。無驚風雨，無插時運，假插忒多機會，顛倒無耐心。輕聲一句，